హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిరివెన్నెల ఛానల్. ఇలా చేయబోతున్న రెసిపీ ఏంటంటే ఫ్రెండ్స్, మన సప్పిడి పప్పుకు కావాల్సిన పదార్థాలు చెప్తాను చూడండి. 1 కప్పు కందిపప్పు, ఒక పెద్ద సైజ్ టమాటో, నల్లగొట్టి పెట్టుకున్న ఎల్లిపాయలు, కరివేపాకు, జీలకర్ర, ఆవాలు, ఎండుమిర్చి, కొద్దిగా పసుపు, తగినంత సాల్ట్, తగినంత ఆయిల్. ఇప్పుడు చేయబోయే విధానాన్ని చూపిస్తాను చూడండి. పప్పు అనేది కడిగేసుకున్నాను. ఒక 2-3 చుక్కలు ఆయిల్ వేసేసుకుందాం. ఎందుకంటే పొంగకుండా ఉండడానికి. ఇప్పుడు మూత పెట్టేద్దాం. ఒక 5 విజిల్ అయినాక దింపేసుకుందాం. మనకు పప్పు అనేది మెత్తగా ఉడుకుతుంది. చూడండి ఫ్రెండ్స్, మనం 5 విజిల్స్ పెట్టేసుకున్నాం కదా, పప్పు అనేది ఉడికిపోయింది. ఇదిగోండి, నేను కొద్దిగా రుబ్బేసుకుంటున్నాను. మెత్తగా రుబ్బుకుందాం. చూడండి, ఆల్మోస్ట్ మన పప్పు అనేది మెత్తగా అయిపోయింది. కొద్దిగా చిక్కగా ఉంది కదా. చేయబోయే విధానాన్ని చూపిస్తాను చూడండి. ఒక గిన్నె అనేది పెట్టుకున్నాను. మన పప్పు కొద్దిగా గట్టిగా ఉంది కదా, కూల్ వాటర్ అయితే పోసుకోవద్దు. అందుకోసమని కొంచెం వాటర్ అనేది వేడి పెట్టుకుంటున్నాను మన పప్పులో పోయడానికి. మనం ఏంటంటే చల్ల వాటర్ పోసామనుకోండి, పప్పు టేస్ట్ అనేది మొత్తం మారిపోతుంది. అందుకోసం కొంచెం వాటర్ వేడి చేసి పప్పులో కలుపుకోవాలి. ఇప్పుడే కానీ ఎవరైనా సరే కొంచెం వాటర్ వేడి చేసి కలుపుకున్నాం అనుకోండి, పప్పు టేస్ట్ అనేది పోదు. కొద్దిగా ఒక 5 మినిట్స్ వేడి చేసేసుకుందాం. చూద్దాము మన వాటర్ మరుగుతున్నాయేమో. చూడండి, ఆల్మోస్ట్ మన వాటర్ అనేది వేడెక్కినాయి. ఇప్పుడు పప్పులో పోసేసుకుందాం. చూడండి, వాటర్ పోసేసుకున్నాం కదా. ఇప్పుడు తాలింపు వేసేసుకుందాం మనం. తగినంత ఆయిల్, కొద్దిగా వేడెక్కనిద్దాం. చూడండి, ఆయిల్లోనే వేడెక్కింది. మనం ఆవాల జీలకర్ర వేసేసుకుందాం. ఎల్లిపాయలు నల్లగొట్టి పెట్టుకుని ముందుగా కలిపేసుకుందాం. చిన్నపిల్లలు చాలా ఇష్టంగా తింటారు. వాళ్ళు అన్నం తినని అన్నప్పుడు మనం ఇలా సప్పడొప్పు చేసేసి కొద్దిగా నెయ్యి వేసి పెట్టామనుకోండి, చాలా ఇష్టంగా తింటారు. చూడండి, మనకు ఆల్మోస్ట్ ఇవి బ్రౌన్ వచ్చేసినాయి. కరివేపాకు కూడా వేసేసుకుంటున్నాను. ఎండుమిర్చి, తగినంత పసుపు కూడా వేసేసుకుందాం. ఇప్పుడు టమాటోస్ కూడా వేసుకోవాలి. చూడండి, తగినంత సాల్ట్ కూడా వేసేసుకుందాం. ఒక నిమిషం మూత పెట్టేసుకుందాం మనం. చూద్దాము మన టమాటా మగ్గిందేమో. చూడండి, ఆల్మోస్ట్ మన టమాటా అనేది మంచిగా మగ్గిపోయింది. ఇప్పుడు పప్పు కూడా వేసేసుకుందాం. చూడండి, మంచిగా మిక్స్ చేసేసుకోవాలి. సన్న మంట మీద ఒక 3 నిమిషాలు మరగబెట్టేసుకుందాం. పప్పుని మూత పెట్టేసుకుందాం. చూద్దాం ఫ్రెండ్స్, మన పప్పు ఎక్కడ దాకా వచ్చిందో. ఆల్మోస్ట్ మన పప్పు అనేది రెడీ అయిపోయింది. ఇదిగోండి, బాగా ఉడికిపోయింది. ఇదిగోండి, తీసేసుకుందాం. చూడండి ఫ్రెండ్స్, ఎంతో రుచికరమైన మన సప్పడి పప్పు అనేది రెడీ అయిపోయింది. మీకు వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా సిరివెన్నెల ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మరి మంచి వీడియోతో మేము ముందుంటాం. బాయ్ ఫ్రెండ్స్.